อดบ่ได้ที่สิเอามาอ้างนี่ อย่าคิดว่ามันแล้ว อย่าคิดว่ามันแล้ว ยังบ่แล้ว ในใจข้อยก็คือยังบ่แล้ว ก็คือข้อยมีจุดที่ต้องแก้ คือจุดนี้ เบิ่งซอยกันแหน่ หมู่เจ้าคิดคือข้อยบ่ ข้อยว่าหม่องนี้มันสิยาวกว่าหม่องนี้เนาะ หม่องนี้ล่ะข้อยสิแก้ แล้วก็อันนี้ยังบ่ได้ ข้อยสิแก้หม่องนี้พร้อม ทีแรกคิดว่าสิเซอร์ไพรส์ให้ทุกคนเบิ่ง ก็คือข้อยสิใช้เวลาอยู่กับอันนี้ตลอดเวลาไง ข้อยบ่มีเวลาถ่าย ก็สิเร่งให้เพิ่นพร้อม มันก็สิปีใหม่แล้ว เอ้ย บ่แม่น บ่สิเอากลางปี กลางมกรานี่ล่ะ ข้อยก็สิเร่งให้ ก็ทีแรกกะว่าสิเซอร์ไพรส์เด้ แต่นี่อดบ่ได้ บ่มีงานส่ง บ่มีงานส่ง บ่มีงานลงคลิป ก็เลยต้องให้ได้เบิ่งคือเก่า มาพิจารณาซอยกันเด้อนี่เด้อ เพราะว่ามุมนี้ล่ะ มุมนี้ที่ว่าจะแก้ก็คือเหมือนมันยาวเกินไปกับปีกเนาะ เดี๋ยวสิมีแก้ กว่าสิได้แผ่นนี้ก็แนวที่เห็น เสีย ลองผิดลองถูก ลองแก้ ลองรื้อ ลองม้าง อันนี้คือกัน อันนี้ก็ยังบ่ถูกใจ ข้อยก็สิแก้ สิรื้อได้ม้างอีก ทุกอย่างใช้เวลาโดนคัก แล้วก็ออกแบบเอง ก็คือเพิ่นส่งแบบมาให้ แล้วมันเฮ็ดในแบบแล้วมันบ่คือ เดี๋ยวสิให้เบิ่งทีหลัง อันนี้เอามาให้เบิ่งก่อน มาให้พิจารณาเบิ่งก่อน อันนี้ก็คือ M16 คืออยู่เนาะ พยายามเบิ่งให้เป็น M16 นะ อันนี้เป็นงานฝีมือ มันเป็นงานฝีมือ เป็นงานสานเอง เป็นงานทำจากเส้นตอก ตอกนี่ข้อยก็ได้ไปหาไปเสาะสัน โอ้ ยาว ว่าสิเว้ามานี่มันยาว อันนี้ก็ยังบ่แล้วง่ายๆ ดอก ก็สิพยายามเฮ็ดให้เพิ่น ตอนนี้ก็เริ่มมีงานเข้ามาหลายงานแล้ว งานสานนี่ล่ะ งานป้ายแหน่ก็มี ก็เริ่มงานเริ่มรัดโตแล้ว นี่ เดี๋ยวสิขออนุญาตเฮ็ดก่อนเด้อ สิเฮ็ดหม่องนี้ล่ะ สิถ่ายก็บ่มีเวลา กว่าสิมาตั้งมันสิบ่แล้วให้เพิ่นนะ เรื่องของเรื่อง อีกนิดเดียวก็เสร็จแล้ว